উবা, উবা, উবা। লগ ধর খাম্বার না। কিতা রে ভাই? অখন আবার কিতা হে? ই যে লড়িয়া সরিয়া আইতে আইতে আজকের দিন বার করিলি রে বেটা। আইজ যাইতে হবে মাত্র কইনা দেখাত। ই কইনা দেখাত যাইতে যদি অত দিরং অয়, তে বিয়ার দিন না জানি কিতা করবি। আফায় যে কিতা কও, বিয়ার দিন কিতা করমু জানো নি? ফতাবালার থাকি আমি হাজাত লাগি দিমু, তে তো আমি সময় মতো বারাই দিতে পারমু। তুমি কইনা না কিতা, ফতাবালার থাকি হাজা আরম্ভ করলি তাই। কইনা তো মনে অইলা হাজা আজইন না। তুমি যে লড়িয়া সরিয়া আইতে আইতে ই কিতা লাগাইছো? কইলাম হাজার সুন্দর সুন্দর ফিটফাট কাপড় চোপড় লাগাইতে। ই কিতা লাগাই আইছো, বসকা তসকা? বাইরে। অউ পর্যন্ত তোরে নিয়া আমি 35 খানো কইনা দেখাইলাম। কইনা যদি তোর পছন্দ অয়, তে তারার দামান পছন্দ অয় না। আর তুই ইবায়দি গরিবও বিয়া করতে নায়। ইবায় যদি দেখা যায় কইনা বাড়িতে বড় লোক, তে তোর গেছে বিয়া দিত নায়। আফা গো আফা, আমি ইতা ডাইন বাম কিচ্ছু বুঝি না। আমি বিয়া করলে ধনী ঘরো বিয়া করতাম অইবো। আর আমার কইনা অইতে অইবো কিন্তু চান্দর লাখান। এ, কি মাঙ্গর চেহারা, নাম রাখছইন পিয়ারা। বাইরে, তোর ই হকলতা নানি চাইরো চান্দে কুনুবায় পুরা অইতো নায়। তুই একবায় না একবায় ছাড় দিতে অইবো। আর নাইলে তুই জীবনেও বিয়া করতে পারতে নায়। না গো আফা, আমার এক কথা, পয়সাআলা বড় ঘর, কইনা অইতো সুন্দর। নাড়িত নাই কেরাসিন, বুনা তেলর বাগার। অতার লাগিউ তোরে অখন আমি নাম করা ঘটকর গেছে লইয়া যাইরাম। আমার দ্বারা তো আর কুন্তা অইলো না। অখন আমি অউ জেড ইসলাম ঘটকর হাওলা অইরাম। আল্লায় কিবান তার উছিলায় তোরে কিনারা লাগাইতা পারো। ই বেটা কিতা তুমার থাকি বড় ঘটক নি? হেই, খবরদার, খবরদার কইলাম। ই জেড ইসলামর কান্দাত গিয়া বেটা ঘটক ইতা কওয়া যাইতো না। তারে হকলে স্যার কইয়া মাতানি লাগে, বুঝছস নি? হে হকলর রাজা। আয়, অখন ইনো ফটো মাঝে মাতিয়া নানি সময় নষ্ট না করিয়া হবায় যাই। আয়। কত কই সময় যায়। লড়িয়া সরিয়া, লড়িয়া, লড়িয়া, লড়িয়া। জাম মারা লাগে আফা, যে রাস্তায়। তুমি ইলা এখানে মুড়াই মুড়াই। নয়া দামান নানি, সব নষ্ট আছে, কই যাবে? কিতা করবা, আল্লায় জানে, কইনার বাড়ি গিয়া। আটো। লই যাও, লই যাও, আটো। হে বেচারা ঘুমো, তারে ডাকা যাইতো নায়। হজাগ অইলে এমনউ আমরারে ডাকবো নি। কোনো আলামতি মতো। ভালা নি রে ভাই? অয়, তুমি কিতা মনে করিয়া আমারে? আসলে রে ভাই, বাক্কা দিন অয় দেখা অয় না তুমার লগে। অউ আইলাম কই একটু দেখা করি যাই, আর থুড়া একটা দরকারও আছে। ই বললা ইগু কে? ইয়া আল্লাহ রে ভাই, বললা কইও না। ই অইলা গি আমার ক্লায়েন্ট। তবে বড় দুঃখর বিষয় রে ভাই, ইখান আমার কইতো না। আমার ঘরত খালি জীবনর এক কলঙ্ক বেচারায় লাগাই দিছে, বুঝছো নি? এক 35 খানো বেচারারে নিয়া আমি কইনা দেখাইলাম, কুনুখানো বেচারার পছন্দ অয় না। বেচারার যুদি কইনা পছন্দ অয়, তে কইনার বেচারার পছন্দ অয় না, বুঝছো নি? তে ইবা এ বেটা গরিবও যাইতো নায়, আর বড়লোক যেটা হিটাও এ বেটার গেছে বিয়া দিতো নায়। বেটার চাহিদা মনে অয় এক 5000। অখন আইজ শেষমেশ এখানো যাইতাম কইনা দেখা। অখন আমি চিন্তা করলাম, অউ আইজকু লাস্ট, বুঝছো নি? অখন ইখান রে ভাই, আমার দ্বারা একলা সম্ভব অইতো নায়। অউ আমি মনো করলাম যে আমার তো এগুতা মাত্র ভাই আছে, আমার ভাই তো অসম্ভব কাম মানে সম্ভব করা অইলো গি তার কাম। অখন তুমার হাওলা লইলাম আর কি, তুমি আইজ বইনর লগে যাইতায় গিয়া অখন তা মাত কথাখান মাতিয়া দিতায়, শুনা ভাই রে বা। বুঝছি ভাই, আওরর গরু, মামাউরর দাম। তুমি আটিয়া আটিয়া কুলাইতায় পারছো না দেখিয়া অফারও কইয়া আমার দ্বারস্থ অইছো। অসুবিধা নাই, আমি যেছা জাগাত যাইতাম পারমু, তুমি যুদি আমার ফিস দিলাও, তে আমারে টেকনাফ থাকি তেতুলিয়া নিতায় পারবায়। আমার ফিস কিন্তু নগদ দিলাইছি। বুঝছি রে ভাই, তুমার ফিস সম্পর্কে তো বইনর ইখান জানা আছে। বুয়াইর কথা কও চাই, বুয়াইয়ে কুনুদিন কিতা তুমারে কম দিছে নি, হে? কুনুদিন তুমারে ঠকছে নি? তুমার ফিস যা আছে তাও পাইবায়। খালি রে ভাই, বইনরে অউ ঘাটখান থাকি উদ্ধারখান করো। আর নায় তো আমার ঘরত খালি ব্যবসাত কলঙ্ক লাগি যিবো, বুঝছো নি? আমি কুনুদিনও ইলা মানে অফারও কইছি না। অউ এক জাগাত আইয়া আটকি গেছি, বইনরে অখান থাকি উদ্ধার করো। তোর টেঙ্গো ধরি না, তোর কামর টেঙ্গো ধরি। আচ্ছা ভাই, তুমার বললা ইগুরে লইয়া আজকে কুন ঘাট যাইতায়? আইজ খাইলাপুর যাইতাম রে ভাই। তারা হিনো কইনার বাড়িত অপেক্ষা করা, আমি দামান লইয়া যাইতাম। অইলে রে ভাই, তারারে আমি আরোখান কথা কইছি যে আগে দামান্দে কইনা দেখো, যুদি দামান্দর কইনা পছন্দ অইযায়, তে বাদে পরিবার লইয়া বিয়ার মাত কথা কথা উকে। বুঝছি ভাই, বিয়া মনো করো অইগেছে। যেহেতু তুমি আমার দ্বারস্থ অইগেছো, আমার হাওলা লইলিছো, তে আমি এক কিনারা লাগাইয়া তুমার তানরে ছাড়মু। ইখান জানি রে ভাই। আইজকু দিন তারিখ ঠিক করি আমি। আচ্ছা রে ভাই। চলো, যাওয়া যাক। চলো রে ভাই, চলো। দেখছো নি, কইছিলাম যে। জি না, জি না, আজকে আমি আইতাম পারতাম না। আইজকু আমার বইনরে পাত্রপক্ষ দেখাত আইবো, অনো হারাদিন যাইবোগি। তার বাদেও আমি মেহমান বিদায় করিয়া আমি আপনারে ফোন দিমুনে। জি আচ্ছা, আসসালামু আলাইকুম। কিতা, তোমরা আইছো নি? কিতা অবস্থা, দামান্দর পার্টি আইছইন নি? ও, না আইছে না, তারা আওয়ার পথে আছে। আমি ঘটক বেটিরে ফোন দিছি লইয়া। আজকে কিতা বিয়ার দিন তারিখ ঠিক করিলবায় নি? না বন্ধু, আজকে খালি দামান্দে একলা কইন্যা দেখবো। যদি তার পছন্দ লাগে, এর বাদে তার পরিবারর মানুষ লইয়া দিন তারিখর মাত কথা বাদে একদিন অইবো। দামান্দে কিতা করে খোঁজ খবর লইছো নি? না বে, আগে দামান্দে দেখউক, এর বাদে আমরা হকলে মিলিয়া চর্চিয়া দেখমুনে। আও ঘরে দিয়াও, আইবো তাই। যেতা মাতার আমি মাতি, তুমি তাইন খালি হুনবায়। ও ভাইসাব, আসসালামু আলাইকুম। আপনার বাড়ি কিতা অউ গাঁওত নি? জি ভাই। আমার বাড়ি অউ গাঁওত। হ্যাঁ, আচ্ছা, তে আপনার লগে পরিচয় অইয়া ভালা অইলো। আপনার লগে আমার থুড়া দরকার আছে ভাই। তুমি তাইন অনো উবাও, এক পাও লড়িও না। আইরাম, একটু। কিতা ভাইসাব, কউক্কা। ভাইসাবরে দেখিয়া যে মায়া লাগের, বুঝছইন? একবারে আপনার লাখান অবিকল আমার এগু ভাই আছে, পানিত পড়ি মারা গেছে, বুঝছইন? আপনারে তো পুরা সালমান খানর লাখান লাগের ভাইসাব। অউ কথা কওয়ার লাগি আমারে আলাদা করিয়া লই আইছো? জি না ভাইসাব, ই কথা না। কথা অইলো গি আর কি, আল্লায় আপনারে মা, বাপ, ভাই, বইন, আত্মীয় স্বজন, বন্ধু বান্ধব সবতাউ তো দিছইন। দিছইন না নি ভাইসাব? দিছইন, তে কিতা অইছে? জি না ভাইসাব, কুন্তা অইছে অইছে না। কই অউ তারার লাগি দোয়া করি, তারারে আপনারে আল্লায় সব সময় ভালা রাখতা, সহি সালামতে রাখতা। ভাইসাব, একটা হাছা কথা কইবা নি? আমি মিছা মাত মাতি না ভাইসাব, সব সময় হাছা মাত মাতি। কিতা কইতাম কউক্কা। অখন অইছে গি আর কি ভাইসাব, ও না, অউ কথা অউ যে আপনারার গাঁওর যে গুলজার, তানর বইন একজনউ নানি? অয়, অয়, একজনউ। ও, কিছুদিন আগে নানি, তানর বইনর যে একটা দুর্নাম, দুর্ঘটনা হুনছিলাম, ই ঘটনা কিতা হাছা নি? কুন ঘটনা? অউ স্কুল থাকি এদিন একবার ভাগিয়া গেছিল গি, পরে দেন বিচার আচার গাইয়া দেন আনছইন, অউ ঘটনা নি? অউ মাস্টরর লগে যে ভাগিয়া গেছিল? অয়, অয়, অউ তো মাস্টরর লগে গেছিল গি ভাগিয়া। বুঝছি ভাইসাব। ভাইসাব, ই ঘটনা কিতা হাছা নি? ঘটনা হাছা। তারার পরিবারে গোপন রাখছে, কেউরে কয় না। না কওয়ারও কথা, ইতা ঘটনা মাইনষরে কইলে তো মানে ইজ্জতর একটা ব্যাপার স্যাপার। অয়, অয়। ধন্যবাদ ভাইসাব। অউ এক ঘটনাউ যথেষ্ট, আর কুনু ঘটনা কওয়া লাগতো না। ই ঘটনার উপরে আর কুনু ঘটনা অইতো পারে না। না, না, না। আপনারে কষ্ট দিলাম ভাইসাব। আচ্ছা, আচ্ছা ভাইসাব, আসসালামু আলাইকুম। ঘটনা তুমি হাছা কইছো, আমি মিছা মাত মাতি না। জি না, জি না, আপনে হাছা মাতইন, আপনে প্রমাণ করি। চলো, এবার যাওয়া যাক। ই বেটা কে? ই বেটার লগে তো কানাকানির মাত কিতা? ই বেটারে কিতা তুই চিনস নি? না, আগে থাকি চিনতাম না, তবে অনে মাতিয়া পরিচিত অইলাম। ই বেটারে মাতিয়া জানতাম পারলাম, অউ ছাড়াইবার না। ই বেটা অইলো আমার মামার হউরর হালার ফুয়া। বুঝছইন? অউ বেটার গেছে একটা বিড়ি খুঁজলাম, বেটা না করে, ধুয়া ধাক্কা। ইতা বুলে বেটায় খায় না। ও। চলো, যাওয়া যাক। ও, আরে ভাইয়া। আও। বিরং অই যার এবার। বিরং অইলে অসুবিধা নাই, আমি গিয়া ভাড়া মারি দিলে কইলাম না নি, বিয়ার দিন তারিখ ঠিক অইছে। অয় রে ভাই, ই ভরসা তো আমার আছে রে ভাই, এর লাগি তো তোরে লক্কানো আনলাম। মাশাআল্লাহ, দামান তো সুন্দর আছে গো। অয়, দামান আমারও পছন্দ অইছে। ভাইসাব, এখান কথা জিগাই, মাইন্ড করবা না। কইয়ার অউ ব্যবসা বাণিজ্য মানে চলের তো ভালা, নায় নি? ভবিষ্যৎ পরিকল্পনা কিতা? মানে দেশো থাকবা না বারা যাইবা গি? ভাইসাব, ও ভাই মাতউক্কা। তানে মাতাইছি, মাতাইমুনে। কইছিলাম কিতা ভাইসাব, অউ আমার বইনরে আপনার পছন্দ লাগছে নি? মাশাআল্লাহ, আমার পছন্দ অইছে। আপনার বইন সুন্দর, খুবই সুন্দর। তাইলে দুইও পরিবারে মিলিয়া একটা দিন তারিখ আমরা ঠিক করিলিমুনে, না কিতা? ভাইসাব, আপনার যেতা জিকার করার, আপনে তানে জিকার করতা। দামান তো তাইন। হ্যাঁ? কিতা কইলা? দামান তাইন নায় নি? না, এইন অইলা গিয়া আমার লগর ঘটক। দামান অইলা গিয়া তাইন। তুমারে আমি কিতা কইছলাম আর অউ তুমি কিতা করলায়? তুমি ই সেফা টেফা দামান লইয়া তুমি আমার বাড়িত আইলায়। তুমি কিলা ভাবলায় ই সেফা টেফা দামান্দর লগে আমার বইনরে বিয়া দিমু? তুমি অউ মুহূর্তে অউ দামান লইয়া আমার বাড়ি থাকি বারইয়া যাও। ভাইসাব, অত মাথা গরম করবা না। দামান যুদি আপনার পছন্দ অয় না, সুন্দর করি কইতা পারইন। সবতার বাদে আমরার তো একটা মান ইজ্জত আছে। ভাইসাব, অত উত্তেজিত অওয়ার কুন্তা নাই। একটু অবায় আইবা নি, আপনার লগে থুড়া মাত আছে। আমার লগে আবার কিতা মাত? ইনো আমার দামান পছন্দ লাগছে না, ইনো মাতর তো কিচ্ছু দেখিয়ার না ভাইসাব। সুন্দর কথা, পছন্দ লাগছে না, দেশো কিতা দামান্দর অভাব নি ভাইসাব? ইখান না, একটা বিষয় মাততাম। তুমি তাইলে বও, আইলাম। আর কইছি। জুয়েল, বও, তুই বও, আইয়া। বউক্কা, আপনারা বউক্কা, বউক্কা, অসুবিধা নাই। কুনু অসুবিধা নাই। কুনু অসুবিধা নাই। ভাইসাব, একটা কথা অইলো গিয়া, পরায় বান্দিয়া মারে সাক্ষী করমু কারে। আপনে অত রাগ দেখানি ঠিক না। রাগ অইলো হারাম জিনিস, বুঝছইন নি? অনেক সময় অনেকটা ঘটে। আপনার বইনে যে ঘটনাটা ঘটাইছে, আপনে কিতা আপনার বইনরে বিকাইতা পারবা? ভাইসাব, সবতা জানাজানি অইগেলে বিষয়টা একটা বেড়া লাগি যিবো না নি? এখন পর্যন্ত হকলে জানছে না। আর ই যে ফুয়া, তার আর জাত টনটনা, তার আছে রুচে, চাইরো ছন্দে পুরা। আপনার বইনরে পারে মাথাত তুলিয়া সারা জীবন সুখী রাখবো ভাইসাব। আপনে একটু চিন্তা করি দেখউক্কা। হাছা কইরা নি আপনে? তার লগে বিয়া দিলে আমার বইন সুখী অইবো? 100% সুখী অইবো। খোঁজ খবর লইয়া দেখো, তার জাত মোট একবারে টনটনা। আর আপনার বইন ভাগিয়া গিয়া মাস্টরর লগে 2 দিন রইলো, এর বাদে গণপিশু লইয়া বিচার করাইয়া গিয়া আনলা, বুঝছইন নি? মানে ই বিচারো তো আমি থাকার কথা আছিল ভাইসাব, ওই থুড়া ঝামেলার লাগি আমি থাকতাম পারছি না, বুঝছইন নি? অখন কিতা মাততা আগুয়াইতাম ভাইসাব? আকবার হোক। তেরা আউক্কা, মাশাআল্লাহ, আউক্কা, আউক্কা। অত চিন্তা করিস না রে বউ। আল্লায় যেহেতু তোরে দুনিয়াত দিছইন, তাইলে তোর জুড়া মিলাইয়াও দিছইন। তোর জুড়া যেন মিলাইলাছইন, অনো তোর বিয়া অইবো। আউক্কা ভাইসাব, আউক্কা। এই, তুইও ভাই, আমার লোক না। ওই, তুমিও না বও। ও ভাই, জুস। খের লগে? তুমি বও। আ ভাই। দেখছো তো, কইন্যার ভাই গো কি জাত আগুন অইছে গরম। ওই তো বাইন্দা তো রাখতে পারে। তাইরে কইছি একলা, তাই ইলা করে কিতার লাগি। আচ্ছা, ইগু বাদে ভাইমু, ইগু তো আমরার মামলা। অখন অইছে গিয়া রে, বেটা তো পুরা ভাইয়া। তোরে পছন্দ লাগছে না রে ভাই। অখন তোর গেছে তার বইন বিয়া দিত না। অখন আমি বেটারে খুব খাজ মিনতি কইয়া পাওয়া তো দইরা একর আমার খান্দা রাখি দিছি। বেটার মন গলাইছি, বেটারে আমি রাজি করাইছি। ইবাদি দেখ, তোরও কইন্যা পছন্দ অইছে। অখন কু কথা অইলো, যুদি তুই ইখানো বিয়া করতে অস, তে কিন্তু আমারে তুই আলাদা 30,000 টেকা ফিস দেওয়া লাগবো। আর নাইলে চল, বাড়িত যাই। 30 নায় ভাইসাব, আমি আপনারে 50,000 টেকা দিমু। তারা ঘর বাড়িও সুন্দর, কইন্যাও সুন্দর, আমি অখানো বিয়া করমু। ভাইসাব, এরা গেল কই? কুনু মাত কথা আছে বুধহয় তুমাতান। অউ গেছে বারাই। আহ, আহ, আহ। যাও, বও। কষ্ট দিলে না আপনারা। জি না, জি। জি অইছে ভাইসাব, কইতে আর বেশি দেরি করিয়া লাভ নাই। যেহেতু দামান্দরও কইন্যা পছন্দ অইছে, আইবা যে আপনারারও পক্ষ থাকি দামান পছন্দ অইছে, তে তো ইনো আর আমরার কুনু ব্যাপার নায়। তারা আপনারা দুইও পরিবার মিলিয়া অউ খুব তাড়াতাড়ি সুন্দর একটা দিন তারিখ ঠিক করিলাউক্কা, বিয়াটা অই যাউক, না কিতা? অয়। একটা দিন তারিখ আমরা অউ দুইও পরিবার মিলিয়া ঠিক করিলিবা, দেনা পাওনা যেটা আছে, ইটা যুদি কইন আমরা দুইজন লগে থাকতাম, আমরাও থাকলাম, মাতো শরিক। আর নাইলে আপনারা ঠিক করিয়া, একটা দিন তারিখ ঠিক করিয়া, শুভ কামটা গাইলউক্কা, দেরি করার দরকার নাই। বুঝছইন? ও ভাই। কইতাম আছলাম ছোট ভাই, তুমার ভাইয়ে মনে মনে চাইরা তুমারে বিয়া করাইতা। তাইন তো তুমারে সব কথা কইতা পারইন না। তুমার কুনু পছন্দ উছন্দ আছে নি? থাকলে তুমি আমারে কও, আমি তুমার ভাইরে কইমুনে। তুমার পছন্দ মতো তুমারে বিয়া করাইবা, কুনু সমস্যা নাই। আমার বিয়ার লাগি তাইন উঠি পড়ি লাগছইন কিতার লাগি? আমি তো ঘর দুয়ার ভাঙ্গিয়া যাইরাম গি নি? না, যাইরায় না। আত্তিরও পিছলে পাও, সুজনেরও ডুবে নাও। তুমি নি কুনবায় পাও পিছলে যাওগি, অউ ডর তাইন ডরাইরা। পাও পিছলে তো নাও ডুবতো নায়। কইও তাইনে যেখান বালা মনো করইন তাইন অখান করতা। আমার কুনু পছন্দ উছন্দ নাই। তে তো আর বালা অইলো, বাড়িত একটা বিয়ার উইল লাগিছে। যেটা বালা লাগে করো, আমি অখন বাজারো যাইরাম, আমার কাম আছে। যা, যা। যা, অফিসে বল। চাকরি ছাড়িয়া দেন একবারে আমার ভিতর চা খাইতে রাখো না। এরে। নজর রাখো না। কিতা? তুমি আইছো নি? অয়। ছোট ভাইরে আমি জিগাইছলাম। তান কুনু পছন্দ উছন্দ নাই। কইছইন তুমার পছন্দ তাইন বিয়া করবা। অউ দেখো, অকটারে কয় ভাইর ভাই। বড় ভাইরে কিলা সম্মান করা লাগে। আস্তা গাঁওর মানষর উচিত আমার ভাইর গেছ থাকি এই শিখতো। অখানও তো নিয়ম। হে যেবলা আমার উপরে হকল দায় দায়িত্ব দিলাইছে, তে আমিও আমার ভাইর বিয়া শাদি খান যেলা সুন্দর করি গাঁটানি যায়, অলাখানও গাঁটাইতে অইবো। আমার ভাইর গেছ থাকি আসলে বড় ভাইরে কিলা সম্মান দেওয়া যায়, বড় ভাইরে কিলা মান্য গণ্য করা যায়, ইখান তো দেখা যায় গাঁওর মানষে হিকা লাগবো। আর হিকতো না বা কেনে, হি? আমরার বংশও কিন্তু অলাখান। আমার দাদা সব সময় তাইনর ভাইরে সব সময় সম্মান করছইন, বড় ভাইরে। আমার বাপেও অলাখান কিতা করছইন, আমার চাচাজিরে সব সময় সম্মান করছইন। অখন আইছে আমরার যুগ, আমার ভাইয়ে তো অবশ্যই আমারে সম্মান করবো। বিয়া শাদির ব্যাপার, আমি তার বড় ভাই আছি, অবশ্যই আমার উপরে হকল দায়িত্ব দিতো। বর্তমান যে জামানা পড়ছে, উতুকুনি ভাইয়াইন্তে কিতা করে জানো নি, বইনাইন্তে কিতা করে জানো নি, ভাইয়াইন্তরে মা বাপ কেউ হুনায় না, ভাগিয়া যায়গি বেটাইন্তর লগে, কিন্তু আমার ভাই ইলা নায়। অইছে, ভাইর প্রশংসায় আর মগমগা অওয়া লাগতো নায়। বিয়া শাদি যুদি বাড়িত লাগে, তে তো বাজার হাট করা লাগবো। আমার এখান নয়া শাড়িও নাই। ও মাই, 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 ই যে বাউকে মাতরায়, লাগের তো বিয়া আমার ভাইর নায়, বিয়া তুমার। হুনো, নয়া শাড়ি যুদি লাগিয়া থাকে, আমার ভাইর বিয়া লাগাইলে তার নববধূর নয়া শাড়ি লাগবো। তুমার নয়া শাড়ির কুনু দরকার নাই। তুমি ইতা ভাবনা চিন্তা করিও না। তুমি যেখান ভাবতায়, মেঘ আইলো, লাকড়ি আটাও, পেটো ভুক লাগছে, ভাত চাইরটা লইয়া দেও। লাকড়ি আমি বাদে আটাইমু। ঘরো, আমি ভাত দিরাম তোমারে। আচ্ছা যাও, আমি আইলাম। আচ্ছা, আমার ভাইগু তো রাজি অইছে, তার কুনু পছন্দ না, তার মানে আমার পছন্দ মতোই বিয়া করবো। আর আমার পছন্দ মতো বিয়া করতে অইলে তো আমার ঘটক জেড ইসলামরে লাগবো। জেড ইসলাম ছাড়া তো আমি উদ্ধার অইতাম পারতাম না। দিকে দিকে গান্দা একটা ফোন দিলাই জেড ইসলাম। ফোনটা জানাইলে আমার ভাই সাইদ আলী রাজি অইছে বিয়া করবো, তার কুনু পছন্দ নাই। বর্তমান জামানা, আমার ভাইয়ে কুনু ভালোবাসা করে না, করার তো দরকারও না। ইতা বেহায়া বেল্লাজ বেটা বেটিন্তর কাম। আমার ভাইর কাম তো অওয়ার কথা নায়। আমরার বংশ মুন্সি বংশ, আজে বাজে বংশ। হ্যালো, ঘটক জেড ইসলাম নি বা? ওই আছি বালা। ঘটক আর ইদিকে রাখতাম না। যেখানো ঘটক পাইমু, ধরি আইনা আত পাও বাইন্দা মারমু। ঠেং টুং ভাঙ্গিয়া ঘরো বওয়াই দিমু। আর বিয়া লাগাইতা না। আর মানষর বইন ভাগনির ই দুর্গতি ঘটাইতা না। ভাই, এখন তো চউখো পড়ে না। দুনিয়া সুন্দর, আকাশ সুন্দর, বাতাস সুন্দর, নদী সুন্দর, সুন্দরে সুন্দরে পাল্লা। না জানি কত সুন্দর তুমি আল্লাহ। এ পবন, পবন, উবা, কিতারে পবন? ফায়ার অইয়া কই ছুটছস? ভাইসাব, ফায়ার অইয়া আমি আপনার কান্দাত যাওয়াত আছলাম। ভালা অইছে আপনারে পথো পাইলাম। আমার কান্দাত? কিতা বিষয়, উদ্দেশ্য কিতা? আমার তো উদ্দেশ্য একটাউ, মোল্লারদৌর মসজিদ পর্যন্ত। আমি তো নয়া এক ডিউটি পাইলিছি দেখা যায়। খালি বইনর বাড়িত যাওয়া লাগে আর আওয়া লাগে। একদিন গিয়া ইলা সমাধান কইরা বাদে দিন আবার যাওয়া লাগে। আপনে নিজে বইয়া নটা সমাধান করিয়া দিলা। অয়, আমি তো সমাধান করলামউ। মানে, 10 জনর সামনে তে উঠিয়া কইলো আর জীবনে ইতা করতো না, তবা তসি করবো, অখন কিতা করছে? ই বিলাইর তবা তো সব সময় করে ভাইসাব। মানে হিদিন কিতা করছে জানো নি? আবার আমার বইনর গাত আত তুলছে। ও যেন তেন আত তুলা নায় তো। এমন মাইর মারছে, আমার বইন অখন হসপিটাল ভর্তি। ইয়াল্লা, ইয়াল্লা, এ তো দেখা যায় মানুষ বড় খারাপ। আমি তো বুঝছিলাম না। যেলাখান বড় মজলিসে তবা তসবি করছে, আমি তো ভাবছি আর জীবনে ইতা অপরাধ করতো না। আমিও তো ইখান বুঝছিলাম না। ঘটকে এমন গ্যারান্টি দিছে, বুঝা গেছে তার আপন মার পেটর ভাই। হে চরিত্র লইয়া এমন গ্যারান্টি দিছে, অখন দেখা যায় দামান এত খারাপ, এত খারাপ, গমও খায়, ও খায়, আমার বইনরে মাইরধর করে, কুনু মন্ত্র তাই ঠিক পাইরাম না, অখন কিতা করতাম কইন চাইন? আচ্ছা পবন, তোর বইনর বিয়া কিতা অউ কল্যাণ ঘটকে মাতিয়া দিছইন? জি অয়। অউ দেখো অবস্থা, তারা দুইটা টেকা লাভর লাগি আমরার বইন ভাগনিরে নিয়া একবারে খালো ফালাইলা, তারার জীবনটা একবারে ধ্বংস করিলা। হাছারে মিছা, মিছারে হাছা, সাদারে কালা, কালারে সাদা, অউ ধরনর ঘটনাগুলান তারা ঘটায়। অটা অইছে ঘটকের আসলে মূল খাইছলত। তারা তারার ব্যবসারে চাঙ্গা করার লাগি যেখান মুখে দেয় অখানো তারা কিন্তু মাতে। যাই হোক, তুই অখন মাথা গরম করিস না, চিন্তা করিস না। তোর বইনর উপরে যেবলা ইলাখান নির্যাতন করের, সমস্যা নাই, দেশো তো আইন আছে, দরকার অয় তার উপরে নারী নির্যাতন মামলা করমু। ভাইসাব, আমি তা মামলা মুকদ্দমাত নাই, আমি অখন নিয়ত করছি আইন আতো তুলিয়া নিমু, তারে মাইরা কাইটিয়া বস্তাত ভরিয়া গাঙ্গো ফালাই দিমু। ওই দেখো, তে তো তুইও মার্ডারর আসামি অইযিবে, হ্যাঁ? ইবায় তোর বইনরে বানাইলিবে বিধবা, ইতা করা যাইতো নায়। রাগের মাথাত যেকুনু সিদ্ধান্ত নেওয়া ঠিক নায়। তুমার রাগ উঠলে পয়লা যেকুনু লাখান তুমি চিন্তা ভাবনা করতায়, এরপরে যেকুনু সিদ্ধান্ত নিতায়। যাও, চিন্তা ভাবনা করিস না, তুই তো একলা নায়, আমরা তোর গণগোষ্ঠীর ভাই বেরাদার তো আছিও, যেখানো যেতা করা লাগে আমরা করমুনে। তুই আনার মাথাটা গরম করিস না, মাথা গরম করিয়া যেকুনু অ্যাকশন নিলে হিতে বিপরীত অইতো পারে। তে ভাইসাব, এক কাম করি, ঘটক কইলজারুনরে কেউ লাগাইলাই। না রে। ই বেচারারে এক চুপ দিলাই রে বা, আমার সহ্য অর না ভাইসাব। আল্লাহ, পবন, আইন আতো তুলিয়া নেওয়া যাইতো নায়। মাথাটা ঠান্ডা কর, মাথাটা ঠান্ডা করি অখন তুই বাড়িত যা, বুঝছস না? হাইঞ্জা পরে আমি একবার তোর বাড়িত আইরাম, আইয়া বইয়া একটা ছলা পরামর্শ করমু ঠান্ডা মাথায়, বুঝছস না? যেত তাকদা পালন করুন, আমার তো ঘুম খানি ঘুমতা না, আমার বইন মেডিকেল, আমি বাড়িত গিয়া কিলাখান করমু, মাথা ঠান্ডা করমু। ইতা বুঝছি, তোর মাথা ঠান্ডা থাকার কথা নায়, কিন্তু ধৈর্য ধরা লাগে। বিপদে যারা ধৈর্য ধরতে পারে, এরাউ প্রকৃত মানুষ। অখন গ্রামো যদি কুনু মাইর দরবার অয়, ইটা তো বিচার তুমি করতায়। আমি এক চুপ দিলাই রে বা কইলজারুনরে, এক চুপ দিলাই আমি কইলজারুনরে। আইন আতো তুলিয়া নেওয়া যাইতো নায়। আর আমি কুনু অন্যায় কামো তো কেউরে আগুয়াই দিতাম পারি না। যদি কেউ অন্যায় কইরা থাকে, আমরা 10 জন বইয়া ইটার একটা সঠিক সমাধান দিতাম পারি। যা, তুই বাড়িত যা। সমাধান বহুত দিছো রে বা, অখন আরো শক্ত করি সমাধান দেওয়া লাগবো। আচ্ছা, যা রে বা, যা, দিমুনে। আচ্ছা, তে আমি যাই আর। যা। ইয়া মাবুদ, অখনকার জামানার হুরুতাইন্তর একবারে মাথা বেশি গরম থাকে। যেরা তারা উঠি যায়। ই ঘটক অকলতে কিতা লাগাইল? হ্যাঁ? তারা নিজর স্বার্থর লাগি মানষর জীবন নিয়া ছিনিমিনি খেলা আরম্ভ করছে। ইতার একটা শাস্তি অওয়ার দরকার। কিতা গো? ই চুপ করি রইলায় কেনে? হ্যাঁ? তুমার বাপ ভাই অগু থাকলে অগুরে আনো, আইনা ছুটিয়া যাও। তুমি আমার বইনর জীবন নষ্ট করছো না নি? আমার বইনর জীবন নষ্ট করছো। কুন বিবেকে? তুমিও তো একজন মহিলা। একজন মহিলা মানুষ অইয়া কুন বিবেকে পারলায় একজন মহিলা মানুষরে, হ্যাঁ, সাগরো ভাসাইয়া দিতায়? তুমার কুনু বাপ ভাই থাকলে আনো, আনো গো মাই, নাইলে তুমারে আমি মারি মারি মারিলিমু। ওই তো তুমারে মারি মারি মারমু। রে, তুমি কুনু বাপ ভাইরে আইনা তুমি ছুটিয়া যাও। আনো, ফোন দেও। আছে নি কুনু বাপ ভাই? দেখো রে ভাই, আমার বাপও নাই, ভাইও নাই, হাইও নাই, আমার লাগি কেউ কান্দাও নাই। তবে আমার একজন পরিচিত মানুষ আছে, তুমি যুদি কও, তে তারে আনতাম পারি। আনো, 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 খালি তারে নায়, দরকার লাগলে আস্তা গাঁও আনো, আমার কুনু অসুবিধা নাই, তাকদা আনো। আচ্ছা। হ্যালো, জেড ইসলাম নি রে ভাই? আসসালামু আলাইকুম, বদর ভাই নাকি? ওয়ালাইকুম আসসালাম, বালা নি? বালা নি বাবা? ই কিতা গো? তুমি ইনো কেনে বইন? ওগো, ই কে? ই আমার লগর ঘটক। ঘটক? তুই তো বেটা জড়িত আছে, বেটা। এরে, কইছাই তুমি ই স্বভাব কেনে? ই হাছায় মিছায় মাতিয়া মানষর বইন ভাগিনরে বিয়া দিয়া কিতার লাগি দুর্গতি ঘটাও, হ্যাঁ? তুমরা সাদারে কালা, কালারে সাদা বানাইয়া, ই গাঞ্জুরি বেটার গেছে আমার বইনরে বিয়া দিয়া কেনে আমার বইনর জীবন নষ্ট করলায়? পবন রে পবন, ইতা বেইমান অকল। 2 টেকা পাওয়ার লোভে মানুষর জীবন নষ্ট করতে এরা দ্বিধাবোধ করে না। কইলাম নু ভাইসাব, ইতারে বেইমানে ছাড়িলিছে, খালি অনুমতি দেউক্কা ভাইসাব, আমি বাড়ি শুরু করি। ও বা, মুখখান বন্ধ করো রে বা। তুমি খালি তুমার বইনর জামাইর দুষ দিরায়। তুমার বইনর জামাইয়ে তুমার বইনরে মারে, পিটে, ধরে। তুমি তুমার বগল তুলা দি দেখো, তুমার বগলো গন্ধ আছে নি? হ্যাঁ? মানে? তুমার বইনর বিয়া অওয়ার আগে আরক বেটার লগে তুমার বইনর অন্তরঙ্গ ছবি ভাইরাল অইলো। এখন পর্যন্ত নেট দুনিয়াত ই ছবি ঘুরাঘুরি করের। চাইলে আমি অখন নগদ দেখাইতাম পারমু। এর বাদে তুমার বইনরে বিয়া দিলা। বিয়া দেওয়ার পরেও তুমার বইনর উচিত আছিল জামাইর সংসার করা। তা না করিয়া তুমার বইনে কিতা করলো? হনো গিয়া পরকিয়া করছে দুইখান, পরমতাজি অইয়া। অখন তুমার বইনর জামাইয়ে এই বিষয়গুলা জানা বাদে তুমার বইনর জামাইর মাথা ঠিক থাকতো কিলা? বিয়া অওয়ার পরে একটা নারীর সব কিছু ছাড়িয়া তাইর জামাইরেও সবতা মনো করিয়া সংসারখান করা উচিত আছিল। তা না করিয়া তুমার বইনে পরপুরুষর লগ লইলো, তাও দুই দুই বেটার লগ। আগে তুমি তুমার বইনরে ঠিক করো। কুন্তা অইগেলেও বিয়া শাদিত বেড়াছেড়া লাগি গেলে খালি তুমরা ঘটক অকলর দুষ দিও না। বদর ভাইসাব, গেল কয়দিন আগে আপনে ফোন করিয়া কইছলা নানি আপনার ছোট ভাইর লাগি এগু কইন্যা দিতাম। পরেজগার অইতো, নমাজি অইতো, মোল্লাবাড়ির ফুরি অইতো, পাঁচে মিলা অইতো, বালা ফুরি অইতো। আমি খবর লইয়া দেখলাম, আপনার ছোট ভাইয়ে লাগা গাঁওত গেল কয় মাস আগে সম্পর্ক করিয়া এক ফুরির লগে, হি ফুরির সর্বনাশ করছে। পরে ই ফুরির পরিবারে আপনার ভাইর উপরে দিছে নারী নির্যাতন মামলা। তার মানে হে অইলো পুরান কামলা। অখন আপনে কউক্কা চাই, এই ধরনর কামলার লাগি আমি কুনানর কুনানর মোল্লাবাড়ির ফুরি আর হাজি সাহেবানি আইনা দিতাম? আসলে জানইন নি ভাইসাব, জন্ম, মৃত্যু, বিয়া, ইগুলা সব আল্লার হুকুমেউ অয়। আপনে যেলা, আপনে আপনার সঙ্গীটা পাইবা অলা। আপনে যুদি চুর অইন, তে দেখবা আপনে মক্কাত গেলেও আরক চুরর লগে আপনার পরিচয় অইবো। বালা করলো কে? আল্লায়। আর বাদ করলো কে? বন্দায়। অতার লাগি অন্যরে দুষ দেওয়ার আগে, আগে আমরা আমরার নিজর চরিত্ররে ঠিক করা উচিত। ঠিক আছে জেড ইসলাম, জেড ইসলামে যে কথাগুলো কইছে যুক্তিসঙ্গত কথা। পবন, বেচারারে ছাড়িয়া দে, আর তোর বইনটাকে ঠিক কর। আও,